నాట్ల కోసం ఎదురుచూపులు చూస్తుంది భూమాత. దమ్ము చేసే తడి నేలలో తన స్వేదం చిందించి ఉజ్వలమైన రేపటికి పునాదిని వేస్తాడు భారత రైతన్న. అదే రైతు తన ట్రాక్టర్తో పాటు నడిపిస్తాడు యావత్ దేశపు నమ్మకాన్ని. ఈరోజు అతని శ్రమకు చేదోడునిచ్చేందుకు, అతని ఉత్పాదనను మరింత పెంచేందుకు అపోలో తీసుకువచ్చింది ఒక కొత్త విశిష్ట కానుక. అపోలో FX-222 పడ్లింగ్ ఆపరేషన్స్ కోసం అత్యాధునిక సాంకేతికతతో తయారైన ఒక విశ్వసనీయమైన టైర్. అపోలో FX-222లో ఉంది ఎక్కువ లోతైన లగ్ టేపర్ మరియు లగ్స్ మధ్యలో ఎక్కువ దూరం. అది ఇస్తుంది మెరుగైన లగ్ సపోర్ట్. దానితో పాటు దీని లగ్ బార్ యాంగిల్ మట్టిలో దీని పట్టును మరింత దృఢం చేస్తుంది. ప్రత్యేకంగా రూపొందించిన దీని యాంకరింగ్ మరియు కాన్ఫిగరేషన్ తడి మట్టిని గట్టి పడకముందే విడగొట్టేస్తుంది. పైగా ఆగకుండా జారిపోకుండా దృఢమైన పట్టుతో పాటు టైరు ముందుకు సాగిపోతూ ఉంటుంది. అపోలో FX-222 ఏ ఇతర టైరుతో పోల్చినా కేవలం సాటిలేని పట్టును మాత్రమే కాదు, ట్రాక్టర్కు గొప్ప సమతుల్యాన్ని కూడా అందించి రైతన్న రక్షణకు ఇస్తుంది అత్యధిక ప్రాధాన్యత. ఇప్పుడు అపోలో FX-222తో రైతన్నకు లభించింది మెరుగైన పంట దిగుబడి కోసం ఒక నిజమైన నేస్తం. అపోలో FX-222 పడ్లింగ్ ఆపరేషన్స్ లో ఛాంపియన్.